สวัสดีพี่น้องป้องปายสู่ผู้สู่คน สวัสดีเอฟซี ขอบคุณทุกการติดตามเนาะจ้ะเนาะ ขอบคุณทุกกำลังใจเนาะ มื้อนี้ยายจันสิออกมาเว้าเนาะพี่น้อง ออกมาเว้าตามความจริงตามที่ยายจันเจอมานี่ล่ะพี่น้อง พี่น้องบางคนเนาะ ได้ผัวฝรั่งว่ากลับไปอยู่ไทยบ่ได้ มีเงิน 10 ล้าน คือเป็นหยังจั่งค่อยต้องได้กลับมาสวีเดนอีก เป็นหยังจั่งค่อยต้องได้กลับมาอยู่เมืองนอกอีกเนาะจ้ะ การที่เราทำอะไรเกินตัวเนาะพี่น้อง ข้อยบ่เอาคนอื่นมาเปรียบเทียบ ข้อยบ่เอาคนอื่นมาเป็นประเด็น แต่ข้อยสัญญากับตัวเองว่า มื้อใดที่ผัวข้อยสิ้นเกษียณ ข้อยสิกลับไปอยู่ในเมืองไทยเนาะจ้ะ ข้อยสิไปอยู่กับในเมืองไทย ข้อยสิเฮ็ดพอประมาณตน บ้านข้อยก็สิสร้างหลังบ่ใหญ่พี่น้อง สร้างพอให้มันพอดีพองาม แต่ให้มันมีทุกอย่างพี่น้อง เออ แล้วอีกอันหนึ่งข้อยก็สิอยู่แบบธรรมชาติ ข้อยสิอยู่แบบจิปาถะ แต่ขอให้มีเงินในบัญชีพี่น้อง ขอให้เรามีเงินเก็บในบัญชี เออ สิจักเท่าใดก็ซ่างข้อยเนาะพี่น้อง คันข้อยเว้าก็สิว่าข้อยอวด นี่ข้อยเห็นเนาะพี่น้อง ข้อยเห็นยายน้องนุช ดวงคิวัน ลาวได้ผัวคนนอร์เวย์พี่น้อง แต่กี้ลาวเป็นนักร้องดังเนาะพี่น้องเนาะ ยายน้องนุช ดวงคิวัน ผู้ใดก็สิฮู้ รุ่นอายุ 50 ขึ้นนี่ คือสิฮู้จักยายน้องนุช ดวงคิวัน ลาวมีผัวอยู่นอร์เวย์พี่น้อง ผัวลาวตาย ผัวลาวตาย ลาวไปซื้อบ้านอยู่ในขอนแก่น แล้วลาวไปซื้อที่ไว้ ลาวไปเฮ็ดชีวิตแบบจิปาถะ ลาวอยู่มีความสุขเด้พี่น้อง ยายน้องนุช ดวงคิวันน่ะ ลาวอยู่แบบมีความสุข ลาวอยู่แบบพอเพียง ทุกอย่างในฮั้วในสวนลาวนี่มีหมด เออ ข้อยติดตามชีวิตยายน้องนุช ดวงคิวันเนาะพี่น้อง บางคนก็ว่า เออ ต้องกลับมามีเงิน คนที่ได้กลับมานี่คือคนใฝ่ใหญ่เกินโตเจ้าของ แล้วก็เฮ็ดเกินเจ้าของ ว่าเจ้าของได้ผัวฝรั่ง เออ ให้คนว่าเจ้าของรวยเนาะพี่น้อง บางครั้งมันก็ไม่ใช่เนาะจ้ะ บางครั้งเงินมีอยู่ดอกเนาะพี่น้อง บางคนก็มีอยู่ดอก 10 ล้าน บางคนก็มีอยู่ดอก 10 ล้าน แต่เงิน 10 ล้านน่ะ หากเฮาใช้บ่เป็น เงิน 10 ล้านก็ไม่ใช่ว่าอยู่กับเราตลอดไปนะพี่น้อง ถ้าเฮามีเงิน 10 ล้านแล้ว เฮาสิใช้ ใช้ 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 เฮ็ด เฮ็ด เฮ็ดอันนั้น ลงทุนอันนั้น ลงทุนอันนี้ พี่น้อง ข้อยบ่เฮ็ดแบบนั้น ข้อยสิบ่เฮ็ดคือคนอื่น ข้อยสิเฮ็ด ตอนนี้ข้อยเฮ็ดแผนไว้ทุกอย่าง เออ ข้อยปลูกพืชผักผลไม้ไว้ทุกอย่าง ให้มันมีทุกอย่าง ส้มโออิหยังทุกอย่าง มีผลไม้ทุกชนิดอยู่ในสวนข้อยเนาะพี่น้อง ข้อยกลับไปอยู่บ้าน ข้อยมีกินทุกอย่างเนาะจ้ะ ข้อยกลับไปบ้าน ข้อยมีกินทุกอย่าง ข้อยปลูกผักกินเองเนาะจ้ะ ผักปลอดสารกินเอง ข้อยสิอยู่แบบเรียบง่ายพี่น้อง ข้อยบ่เฮ็ดชีวิตติดหรูเนาะพี่น้อง ข้อยกับผู้ฮ้ายก็อยู่สมกับผู้ฮ้ายนี่ล่ะพี่น้อง แล้วก็คนเฮามันก็เฒ่า เฒ่าลงซุมื้อ มันบ่แม่นว่าสิหนุ่มไปหน้า มันสิบ่แม่นว่าสิดึงหน้า สิดึงอิหยังเจ้าของ บางครั้งฉีดโบท็อกซ์หรือเฮ็ดหน้าจนเกินไปหลาย บางเทื่อร่างกายเฮารับบ่ได้ มันก็เหี่ยว มันก็ย่นคือเก่าพี่น้อง ข้อยก็เห็นหลายคนแล้ว แต่ข้อยบ่ออกสื่อเนาะพี่น้องเนาะ เออ ข้อยเห็นหลายคนแล้วที่เฮ็ดมา หน้ายังหุบกลับมาอีกคือเก่าเนาะพี่น้อง อันนี้ข้อยบ่อยากออกสื่อ จั่งเฮาฉีดโบท็อกซ์คือกัน เฮาต้องฉีดอยู่บ่อยๆ เนาะพี่น้อง ต้องฉีดอยู่บ่อยๆ 8 เดือนหรือปีหนึ่งเนาะจ้ะ เฮาก็ฉีด ต้องฉีดเนาะจ้ะ พวกที่ฉีดโบท็อกซ์ อันนี้ข้อยบ่ได้มาว่าหยัง แต่ถ้าเราดูแลสุขภาพจิตเนาะจ้ะ ดูแลสุขภาพจิต สุขภาพจิตนี่เป็นเรื่องที่ควรดูแล พี่น้อง หากผู้ใดมีสุขภาพจิตที่ดีเนาะจ้ะ บ่โกรธ บ่โลภ บ่หลง คนนั้นก็เบิกบาน หน้าซื่นตาบาน บ่จำเป็นต้องว่าต้องไปดึงหน้าเนาะพี่น้อง หากจิตใจเฮาผ่องใส หากจิตใจเฮาดีซะอย่างพี่น้อง บ่ว่าจำเป็นต้องว่าสิไปดึงดอกพี่น้อง บ่ต้อง อันนี้ผู้ใดอยากดึงก็ดึงไป อันนี้ข้อยบ่ได้ว่าเนาะพี่น้อง แต่ว่าสำหรับข้อย ข้อยสิใช้ชีวิตแบบพอเพียงเนาะจ้ะ แม่นข้อยมีเงิน 10 ล้าน 20 ล้านได้ ข้อยก็สิอยู่มอกๆแมกๆของข้อยเนาะจ้ะ คือข้อยตั้งเป้าหมายไว้แล้ว คือไปใช้ชีวิตอยู่ในเมืองไทยเนาะจ้ะ ข้อยสิบ่กลับไปกลับมา กลับไปกลับมาอยู่พี่น้อง ในระหว่างที่เฮาแข็งแรงเนี่ย 70 80 ปี ถ้าเฮาสุขภาพแข็งแรง ไปพู้น 6 เดือน อยู่ไทย 6 เดือน มาพี้ 6 เดือน ไปไทย 6 เดือน อยู่พี้ 6 เดือน นั่นล่ะ หรือว่าอยู่ในไทย 7 เดือน 8 เดือน อยู่นี่ 4 เดือนเนาะพี่น้อง แค่นั่นล่ะ พวกข้อยวางแผนไว้พี่น้อง หากเฮาใช้เงินเกินโต แม่นมี 100 ล้านก็บ่เหลือพี่น้อง คำว่าผัวฝรั่ง บางคนก็ย้านอายศักดิ์ศรีเนาะจ้ะ อยากให้เขาว่าเจ้าของรวย แต่ว่ามาดูจริงๆแล้ว มาเจอจริงๆแล้ว แม่นฝรั่งสิรวยหรือบ่รวยก็ซ่าง หากบ่รู้จักเก็บเนาะจ้ะ หากเขาบ่รู้จักเก็บ ต่อให้ฝรั่งได้เงินเดือนละเท่าไหร่ ก็ไม่มีเก็บเหมือนเดิมเนาะจ้ะ อันนี้ข้อยบ่ได้ว่าผู้ใดเด้พี่น้อง ตามที่ข้อยเห็นมา ตามที่ข้อยเห็นมาพี่น้อง มิฉะนั้นเฮาอยู่ในพอประมาณตนของเจ้าของ ข้อยบ่ได้ทะเยอทะยาน ข้อยบ่ได้ทะเยอทะยาน ข้อยเฮ็ดงานเนาะจ้ะ ข้อยเฮ็ดงานต่างคนต่างเก็บ ผัวก็เก็บ เมียก็เก็บ แค่นั้นข้อยก็มีความสุขแล้วพี่น้อง เก็บเล็กผสมน้อยไป ชีวิตมันก็ดีเองพี่น้อง บ่ไปโลภ บ่ไปหลง มีงานก็เฮ็ดเนาะพี่น้อง แค่นี้ชีวิตก็ ข้อยก็ว่าข้อยอยู่แบบพอเพียงแล้วแหมพี่น้อง ข้อยก็มีพอเพียงทุก ข้อยก็ว่าข้อยมีพอเพียงทุกอย่างแล้วนะ ถึงว่าข้อยสิบ่ผู้งามก็ซ่างเถาะพี่น้อง แต่ว่าข้อยบ่ไปแข่งในหน้าตา แต่ข้อยแข่งกับว่าผู้ใดสิมีเงินในบัญชีเท่านั้น ข้อยสิแข่งกับตัวเองว่า ขอให้กูมีเงินในบัญชีเท่านั้น กูก็พอใจแล้ว ข้อยคิดแบบนี้เด้พี่น้อง